ވަރަށް ހާއްސަ އަދި ހަމަ އެހާމެ ސީރިއަސް ހައްސާސް މައްސަލައަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަން މިއުޅެނީ. ފަލަސްތީނުގެ ރައްޔިތުން، ފަލަސްތީނުގަ ތިބި އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން އެ ބަރުދާސްތު ކުރަމުންދާ އަނިޔާވެރިކަމުގެ ވާހަކަ ދައްކާ ކޮޅުން ނުލާނެ. ދެން ދާދި ފަހުން އިޒްރޭލުގެ ގާނޫނު ހަދާ މަޖިލީހުން މިވަނީ ފަލަސްތީނުގެ މި އަސީރުން މަރުގެ ހުކުމް އެމީހުންގެ މައްޗަށް އިއްވަން ނިންމާފަ. އަދި އެ ހުރިހާ އަސީރުން މަރާލަން ގާނޫނެއް ހަދާ، ގާނޫނު ހަދާ މަޖިލީހުން ވަނީ ފާސްކޮށްފަ. ދެން އެކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން ދިވެހިން ވެސް މިދަނީ އަޑު އުފުލަމުން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ތެރޭގަ އެކްޓިވިސްޓުންގެ ގޮތުގަ ސިވިލް ރައިޓްސް ގްރޫޕްތަކުން ހަމަ ވަރަށް އަޑު ހަރުކޮށް އެކަމާ ދެކޮޅަށް ދަނީ އަޑު އުފުލަމުން. ދެން މިވަގުތު އަޅުގަނޑުމެންނާ އެކީގަ އިސްރާ އެސޯސިއޭޝަންގެ ފަރާތުން ދެބޭފުޅުން ވަޑައިގެން އެބަ ތިއްބެވި. އެބޭފުޅުންގެ ހަރަކާތްތަކާ ބެހޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑުގެ ކަނާތް ފަރާތުން މި އިންނެވީ އަބްދުﷲ ޔާފިސް ހަޒާންދާރް، ދެން މި އިންނެވީ އައްޝައިޚް ޙުސައިން އަންސޯރް، ރައީސް އިސްރާ އެސޯސިއޭޝަން. ދެބޭފުޅުންވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ދެން އަޅުގަނޑުމެން މި ތިބޭފުޅުންގެ މި ހަރަކާތްތަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދޭއިރު، އަޅުގަނޑު ފުރަތަމަ ހަމަ މި ކޮންމެސް ވަރަކަށް އިސްރާ އެސޯސިއޭޝަންގެ ކުރު ތައާރަފެއް ދެވިދާނެތޯ، އަންސަރު؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިސްމިއްލާހި އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ މަން ލާ ނަބިއްޔަ ބަޢްދަހު. އާދެ، އެންމެ ފުރަތަމަ ހަމަ ﷲ އަށް ޙަމްދު ކުރަން. އެއަށްފަހު މި ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުމަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި ހަރަކާތްތައް ފެށުނީއްސުރެ ވެސް ހަމަ ވަރަށް ކައިރިން ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ފުރުޞަތެއް ދިނުމަށް މަސައްކަތް ކުރަމުން ދަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އުފެއްދުނުތާ ވަރަށް ދުވަސް ވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހަރަކާތްތައް ރަސްމީކޮށް ވަރަށް ގަދަޔަށް ފެށިގަތީ މި 2023 ވަނަ އަހަރު އޮކްޓޫބަރު 7ގަ އެ ފެށުނު ޠޫފާނުލް އަޤްޞާ ހަނގުރާމަޔާ ވިދިގެން، ޞަހްޔޫނީ އަނިޔާވެރިން ހިންގަމުން ގެންދިޔަ ލާއިންސާނީ ޖަރީމާތަކާ ދެކޮޅަށް އަޅުގަނޑުމެން މި ތެދުވި. ދެން ހަމަ އެ އަހަރުގަ މި ޑިސެމްބަރު އަޅުގަނޑުމެން ވާނެ ހަމަ އިވެންޓްތައް ބާއްވަން ފަށާފަ، އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް، ފަލަސްތީނު ޣައްޒާ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، އަދި ޣައްޒާގެ ދިފާޢުގަ، ފަލަސްތީނުގެ ދިފާޢުގަ އަޑުއުފުލުންތައް ބާއްވަން. އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ މައިގަނޑު މަޤްޞަދަކީ ވެސް އެއީ، ފަލަސްތީނަށް ޚާއްޞަވުން. އަޅުގަނޑުމެންގެ ހުރިހާ ހަރަކާތެއް މައިގަނޑު ގޮތެއްގަ ވާނެ ފަލަސްތީނުގެ ޤަޟިއްޔާއާ ގުޅިގެން، ފަލަސްތީނުއަށް ނަޞްރުވެރިވުން، ފަލަސްތީނު ޤަޟިއްޔާ މީސްތަކުން ހޭލުންތެރިކުރުން، ފަލަސްތީނަށް އެހީތެރިވެދިނުން. އެނގިވަޑައިގަންނަވާ ފަލަސްތީނަކީ، ފަލަސްތީނު އަޅުގަނޑުމެންނަށް ޚާއްޞަ މިވަނީ އެތަނުގަ ވަރަށް ގިނަ އަޅުގަނޑުމެންގެ އަގީދާއާ ގުޅޭ ވަރަށް ގިނަ ކަންތައްތައް ހުރެގެން. އެގޮތުން މަސްޖިދުލް އަޤްޞާ، އަޅުގަނޑުމެން މުސްލިމުން ފުރަތަމަ ޤިބްލަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާ ކުރެވުމުގެ މައިދާން، ހަމަ އެހެންމެ ވަރަށް ގިނަ ނަބިއްޔުންނާ ރަސޫލު ބޭކަލުންގެ ބިން ވެސް މެ، އަދި އެތަނުގެ ވަށައިގެން ބަރަކާތްލެއްވިގެން ވާ ބިން ވެސް މެ، މިފަދަ ބައިވަރު ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ފަލަސްތީނު ޚާއްޞަ ކޮށްފަ މިވަނީ. އަދި ފަލަސްތީނު އެ އަޅުވެތިވެފަ އޮންނަތާ ވެސް މިހާރު ގަރުނެއް ގާތްގަނޑަކަށް މިވީ. އެހެންވީމަ، މި އެތަނުގެ ދިފާޢުގަ މަސައްކަތް ކުރުން އެއީ އެންމެ ކުރުކޮށް ބުނާނަމަ އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދަކީ ވެސް. ދެން މާދަމައަކީ ހުކުރު ދުވަސް. ވަރަށް ބަރަކާތްތެރި ދުވަހެއް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ ވަނީ ތިބޭފުޅުން ހަމަ މިކަހަލަ ހަރަކާތްތައް އާންމުކޮށް ހަމަ ހުކުރު ދުވަހު ކުރިއަށް ގެންދަވަނީ. ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ހަމަ އަޅުގަނޑުމެންނަށް މަގުތަކުން ފެނޭ. ތިބޭފުޅުން ހަމަ ފަލަސްތީނަށް ހާއްސަކޮށް، ޣައްޒާއަށް ހާއްސަކޮށް ހަމަ މިފަހުން ރެލީތައް ބާއްވާފަ ވަނީ. ކޮބާތޯ މާދަމާގެ ހަރަކާތާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް މައުލޫމާތު ދެއްވިދާނެތޯ؟ އާދެ، މާދަމާގެ ހަރަކާތަކީ ފެށުމުގެ ގޮތުން ތި ވިދާޅުވި ފަދައިން ފަލަސްތީނުގެ އަސީރުންނާ މެދު އަނިޔާވެރި ޞަހްޔޫނީން ހިންގާ ލާއިންސާނީ އަނިޔާވެރިކަމާ ދެކޮޅަށް، ޚާއްޞަ ގޮތެއްގަ ފަލަސްތީނުގެ އަސީރުން މެރުމަށް އެމީހުން ގާނޫނަކުން ހުއްދަދީ، އެއީ އިންސާނީ ތާރީޚުގައި ވެސް އަސީރުންނާ މެދު އަމަލު ނުކުރާ ގޮތެއް ހަގީގަތުގައި މަނާ ކަމެއް އެއީ. އަދި އެހެނިހެން ޝަރީއަތްތަކުގަ ވެސް، އަދި އެހެނިހެން ދީންތަކުގަ ވެސް، އަދި ދުނިޔޭގެ އެދިފަވާ މުއާހަދާތަކާ މި އެއްބަސްވުންތަކުގަ ވެސް މަނާކަމެއް އަސީރުންނާ މެދު އަނިޔާވެރިވުމަކީ. އެހެނަސް މިބައި މީހުންނަކީ އެ މީހުން ކުރިމަތީގެ އެއްވެސް އެކަހަލަ އުސޫލެއް ހަމައެއް އޮތް ބައެއް ނޫން. އެމީހުން ފަލަސްތީނުގެ އަސީރުންތައް މެރުމަށް އެމީހުންގެ ގާނޫނު ހަދާ މަޖިލީހުން ގާނޫނެއް ފާސްކުރި. އެހެންކަމުން އެއާ ދެކޮޅަށް ތެދުވާން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަ ހަރަކާތްތައް ކުރިއަށް ގެންދޭ. މިގޮތުން 17 ވާ ހުކުރު ދުވަހަކީ ވެސް ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ މިކަމާ ދެކޮޅަށް އަޑުއުފުލުން ކުރިއަށް ގެންދާ ދުވަހެއް. އެހެންކަމުން އަޅުގަނޑުމެންނާ ގުޅިފަވާ ބައިނަލްއަޤްވާމީ ޖަމިއްޔާތަކާ އަދި ފަލަސްތީނުގެ ޢިލްމުވެރިންގެ ޖަމިއްޔާއާ އަދި ގްލޯބަލް ކޯލިޝަން ފޯ ޤުދުސް އެންޑް ޕަލެސްޓައިން، އެ ބޭބޭފުޅުންގެ ވަރަށް ބޮޑު އެދުމެއް ރާއްޖޭގަ ވެސް މި ހަރަކާތް ކުރިއަށް ގެންދިޔުން. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް މި ވިސްނަނީ ރާއްޖޭގަ މި މާދަމާ މި ހުކުރު ދުވަހު ހަވީރު މި ހަރަކާތް ކުރިއަށް ގެންދިޔުން. މާނަޔަކީ މި ގާނޫނާ ދެކޮޅަށް އަޑު އުފުލުން، އަޑު އުފުލުމުގެ ހަރަކާތެއް ކުރިއަށް ގެންދިޔުން. ދެން ޔަފިސް، މި ހަރަކާތުގަ ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރިއަށް ދާނީ؟ މި ހަރަކާތުގެ ތެރެއިން އަޅުމެން މި ފަލަސްތީނުގެ މިވަގުތުގެ ހާލަތާ ބެހޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދީ، އަދި ހަމައެއާއެއްކޮށް މި ހާލަތުގެ އިތުރަށް މި ފަލަސްތީނުގެ ތާރީހަށް ވެސް ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލުމާ، އަޅުމެން މަސްޖިދުލް އަޤްޞާއާ ގުޅޭ ގޮތުން ވެސް ބައެއް މައުލޫމާތު ހިއްސާ ކުރުމާ، ޖުމްލަ ގޮތެއްގަ ފަލަސްތީނާ، ފަލަސްތީނުގެ މި ދީނީ ގޮތުން މި ހާއްސަވާ ކަންކަމާ، މި ކަހަލަ ކަންކަމާ އަލިއަޅުވާލެވި އަޑު އުފުލާ. ދެން އަދި ހަމައެއާއެއްކޮށް ކޮންމެ ގޮތެއް ވެސް މި އިވެންޓު އަޅުމެން މި ހާއްސަ ވެސް މި ކުރެވިގެން މި ދަނީ، ދާދި މިދާކަށް ދުވަހު މި ފާސްކުރެވުނު ގާނޫނު، މި އިޒްރޭލްގައި ފާސްކުރެވުނު ގާނޫނުގެ މައްޗަށް ކަމުގަ ވާތީވެ، އެކަމަށް ދެކޮޅަށް އަޑު އުފުލުމުގެ ގޮތުން ވެސް ހަމަ ވާހަކަތަކެއް ދެކެވިގެން ދާނެ. ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ މި އިވެންޓް ވެގެންދާނީ ހަމަ އަނެއްކާ ވެސް ފަލަސްތީނާ ގުޅޭ، މި ފަލަސްތީނުގެ މި ހާލަތާ މި ކަންކަމާ ގުޅޭ ގޮތުން ހަމަ ހަނދުމަ އާކޮށް، މި ވަގުތު ވެސް ފަލަސްތީނުގަ ހިނގަމުންދާ ލާއިންސާނީ އަމަލުތައް އެކަމާ ދެކޮޅަށް އަޑު އުފުލުމުގެ ހަމަ ހަރަކާތަކަށް ހަރަކާތްވެގެންދާނެ. ދެން އަޅުމެން އެނގިފައި ގޮތުން މި ރޯދަ މަހު، ރަމަޟާން މަހު، މަސްޖިދުލް އަޤްޞާ ބަންދު ކުރުމާ ގުޅިގެން ވެސް ތިބޭފުޅުން ވަނީ ހަމަ ކަންބޮޑުވުން ފާޅުކޮށްފަ. މި 40 ދުވަހަށް ފަހު މަސްޖިދުލް އަޤްޞާ އަލުން މި ފަހުން ހުޅުވާފަ ވަނީ. އެހެން ނަމަވެސް އަދިވެސް ހަމަ ފަލަސްތީނުގެ ރައްޔިތުން އެތަނަށް ވަނުމަށް، މުސްލިމުން އެތަނުގަ ނަމާދު ކުރުމަށް ހަމަ އަދިވެސް ދަތިތަކެއް އެބަ ހުރި. ދެން އަޅުން ހިތަށް އަރަނީ މާދަމާގެ މި ރެލީގަ މިކަމަށް އެއްވެސް ކަހަލަ އިޝާރާތެއް ކުރައްވާނެތޯއޭ ތިބޭފުޅުން؟ އާދެ، އަޅުގަނޑުމެން މި ރެލީ އިއުލާނު ކުރިއިރު ވެސް މި އަޤްޞާޔާ މި ގާނޫނާ މި ދެބައި ހިމަނާފަ އަޅުގަނޑުމެން އިއުލާނު ކުރީ ވެސް. އެހެނަސް އަޤްޞާ ހުޅުވާފަ މިހާރު އޮތީ. އެއީ މި މިނިވަންކަމާއެކު ހުޅުވާލި ހުޅުވާލުމެއް ނޫން. ހަގީގަތުގަ މި ގާތްގަނޑަކަށް 60އަކަށް އަހަރަށް ފަހު އަޤްޞާ އެ ބަންދުކުރީ، ޞަހްޔޫނީ އަނިޔާވެރިން ބަންދުކުރީ، ރަމަޟާން މަހެއްގެ ފަހު ދިހައެއްގެ މުސްލިމުންނަށް އަޅުކަން ނުކުރެވޭ ފަދައިން އަދި އެއާ ވިދިގެން 40 ދުވަސް ވަންދެން އެއްވެސް ވަރަކަށް އެތަނުގަ ﷲ ތަޢާލާއަށް ޛިކުރު ނުކުރެވޭ، މުސްލިމަކަށް ނުވަދެވޭ. ދެން ހަގީގަތުގަ މިއީ ވަރަށް ބޮޑު ޖަރީމާއެއް. މިބައިމީހުން އެ މުއްދަތުގަ ކުރި ކަންތައްތައް މި އެބަހުރި ކޮންމެސް ވަރަކަށް އެމީހުންގެ ދީނީ ބައެއް ކަހަލަ އަގީދާތައް ފެތުރުމާ އަދި އެމީހުން ގަބޫލުކުރާ ބައެއް ކަހަލަ ކަންތައްތަކެއް އަގްސާ ތެރޭ ކުރުމަށް އެކަހަލަ ބައެއް ވާހަކަތައް ވެސް އެބަހުރި ލީކުވެފަ. ކޮންމެއަކަސް އެ މުއްދަތަށް ފަހު، 40 ދުވަހަށް ފަހު އެ ހުޅުވިގެން ދިޔަ ދިޔުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ހަމަ އެހެންމެ، އެހެން ނަމަވެސް އަދިވެސް މިނިވަންކަމާއެކު އެތަނަށް އަޅުކަން ކުރަން ނުއެއް ވަދެވޭ. މި އެންމެ ކުރިން މި ވަދެވޭހެން، މިސްކިތްތަކަށް އާންމުކޮށް ވަދެވޭހެން. ދެން ޞަހްޔޫނީންގެ އަނިޔާވެރިކަން ހަމަ އަބަދުވެސް އިނދޭ ވަންނައިރު ޗެކް ކުރުމާ އަދި އެމީހުން ހިތަށް އަރާ ބަޔަކު ނުވައްދާ ފޮނުވާލުމާ މިކަހަލަ ބައިވަރު ކަންތައްތައް ހަމަ އެތަނުގެ ތެރޭގަ. އެހެންކަމުން މި ރެލީގަ އަޅުގަނޑުމެން ހަމަ އެ ވާހަކަތައް ވެސް، މި އެ ކަންތައްތަކަށް ވެސް ގޮވާލާނެ މި މަސްޖިދު އަޤްޞާ މުސްލިމުންނަށް ހުޅުވައިދިނުމަށް. އަދި ހަގީގަތުގައި މުސްލިމުންގެ ބިމެއް އެހެން ނޫންތޯ، މުސްލިމުންގެ ތަނެއް، މުސްލިމުންގެ ބިމެއް ވެސް މެ. އެހެންކަމުން އެކަމަށްޓަކާ އަޅުގަނޑުމެން އަޑު އުފުލާނެ އިންޝާﷲ. ދެން މާދަމާ މި ރެލީ ކުރިއަށްދާއިރު ރެލީ ފެށުމަށް ހަމަޖެހިފަ ވަނީ ކޮންތާކަށްތޯ، ކޮން އިރަކަށްތޯ އެ ދާންޖެހެނީ؟ ދެން ރެލީގަ ބައިވެރިވާން ދާ އާންމު ރައްޔިތުން ކަންތައްތައް ކުރަންވީ ކިހިނެއްތޯ؟ އަދި އަޅުގަނޑުމެންގެ ރެލީ މިވަނީ އާޓްފެއާ ބީޗް. މި އެކި ފަހަރު ދެން އަޅުގަނޑުމެން ރެލީ އެކި ގޮތްގޮތަށް ގެންދޭ. އެކަމް މިފަހަރު މިއޮތީ އާޓްފެއާ ބީޗަށް ފުރަތަމަ އެއްވާނީ ވެސް އަދި އެތަނުގަ ނިންމާނީ، އެތަނުގަ މި ވާހަކަތައް ވެސް ދެކެވޭނީ. އެހެން 4 ގަޑި 3 މިނެޓް އެއީ އަޅުގަނޑުމެންގެ ރެލީއަށް އެއްވާންވީ ވަގުތު. ދެން ޚާއްޞަ ގޮތެއްގަ މިފަދަ ފަލަސްތީނާ ގުޅޭ ރެލީއަކަށް އެއްވާއިރު، އަޅުގަނޑުމެން އަބަދުވެސް ގޮވާލަން ފަލަސްތީން ރަމްޒުކޮށްދޭ ކޮންމެވެސް ކަހަލަ ނިޝާނެއް ހިފައިގެން ދެވޭ. އަދި ދިދައެއް ވިޔަސް ފޮތިގަނޑެއް ނަމަވެސް، އާންމުކޮށް އެ ފަލަސްތީނު ބޭފުޅުން އަޅުއްވާ ފޮތިގަނޑު ކަމުގަ ވީނަ، ކުފިޔާ ކަމުގަ ވީ ނަމަވެސް، ރަމްޒުކޮށްދޭ ކޮންމެސް ނިޝާނެއް ހިފައިގެން ދިޔުން ނުވަތަ ކުރެހުމެއް، މި އަނިޔާވެރިކަމާ ދެކޮޅު ކުރެހުމެއް، ޕޯސްޓަރެއް، ލިޔުމެއް ކަމުގަ ވީ ނަމަވެސް މައްސަލައެއް ނެތް. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން އެތަނުގަ ޔާފިސްއަށް އަލިއަޅުވާ ނުލެވުނު ތަންކޮޅެއް މި މާދަމާގެ އިވެންޓުގަ ވާނެ ބޮއިކޮޓް މި ހަރަކާތުގެ އިވެންޓެއް މި މޭޒެއް ވެސް ބެހެއްޓިފަ. އެއީ ބޮއިކޮޓް މި ހަރަކާތަކީ އެނގިވަޑައިގަންނަވާނެ މި ފަލަސްތީނާ ދެކޮޅަށް ޞަހްޔޫނީން ހިންގާ އެ ޖަރީމާތަކުގަ މި އެނގުމާ ނޭނގުމުގެ ތެރެއިން މި ސީދާކޮށް ނުސީދާކޮށް ބައިވެރިވެފައިވާ ބޮޑެތި، ދުނިޔޭގެ ބޮޑެތި ކުންފުނިތައް، އެހެންވެ އެ ކުންފުނިތަކުގެ އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވިދާނެ ޗޮއިސްތަކެއް ދައްކާލުމުގެ ހަރަކާތެއް ބައެއް ޖަމިއްޔާތައް، އެ އަޅުގަނޑުމެން ހަމަ ގުޅިފަ ބައެއް ޖަމިއްޔާތަކުން ހިންގާނެ ހަރަކާތެއް އެއީ. އެއީ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިއަދު ގަބޫލު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް ހުރިހާ އެއްޗެއް ދޫކޮށް ނުލެވޭނެ. އެ ޞަހްޔޫނީން ވަނީ، ޔަހޫދީން ވަނީ އެއްވަރު ބޮޑަށް ދުނިޔެ އަތްގަދަ ކޮށްފަ. އެހެން އަޅުގަނޑުމެން މި ބޭނުން ކުރާ ހަމަ ހުރިހާ އެއްޗެއް ކަހަލަ ގޮތަކަށް އެމީހުންގެ ދަށުގަ. އެހެނަސް އޭގަ ބަދަލު ހުރި އެއްޗިހިތައް އަޅުގަނޑަށް މި ފެންތަށި ނުބޮއެ ބޮވިދާނެ އެހެން ފެނެއް. އެހެން ނޫންތޯ؟ އެހެން އެގޮތަށް ބަދަލުތައް ދައްކާލަދިނުމާ، އަޅުގަނޑުމެން ބޮއިކޮޓް ކުރަންވީ ކީއްވެގެން ކަމާ، އެއީ އޭގެން ކޮންމެ އެއްޗަކުން ކިތަންމެ ކުޑަ ޕަސެންޓޭޖެއް ނަމަވެސް ޞަހުޔޫނީންނަށް އެހީވާ ކަމުގައި ވާނަމަ، އެ އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެން މައިން، އަޅުގަނޑުމެން ބައްޕައިން، އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް ދެކޮޅަށް ދެވޭ އެއްޗަކަށް ވާނެ. އެހެންނޫންތޯ؟ އެ ބޮއިކޮޓު، އެ އެއްޗިތައް މި ދައްކާލުމުގެ މޭޒެއްވެސް ބައެއް ޖަމިއްޔާތައް އެ ހަމަ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ތެރެއިން ކުރިޔަށް ގެންދެވޭނެ ދައްކާލުމުގެ ހަރަކާތެއްވެސް. ތި ފާހަގަކުރެއްވީ ބޮއިކޮޓް، ޑައިވެސްޓް، ސެންކްޝަން މޫވްމަންޓްގެ ވާހަކަ. ދެން 30 މާޗްގަ މި އިޒްރޭލްގެ ގާނޫނު ހަދާ މަޖިލީހުން މި ފާސްކުރި ގާނޫނާ ދެކޮޅަށް 41 މެމްބަރުން ވަނީ ވޯޓު ދީފަ. ދެން އޭގެ މާނަޔަކީ ހަމަ ގިނަ ބަޔަކު ގަބޫލު ކުރޭ އިޒްރޭލުގެ ހަރަކާތްތައް ހަމަ ބަލައިގަނެވޭނެ ހަރަކާތްތަކެއް ނޫންކަން، ބައިނަލްއަގްވާމީ ގާނޫނުތަކާ ހިލާފު ކަމެއްކަން. ދެން މި ފަހު ސުވާލެއް ގޮތުން ކޮށްލާ ހިތްވަނީ ކިހާވަރެއްގެ ތަރުހީބެއް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާތޯ ދިވެހިންގެ ފަރާތުން އަދި ކޮބާތޯ ކުރައްވާ އުއްމީދަކީ؟ އަދި މި ޒަމާނުއްސުރެ ވެސް ފަލަސްތީނު މައްސަލައިގަ އަޅުގަނޑު ވަރަށް ކުޑައިރުސް އަޅުގަނޑު ހަނދާން ހުރޭ، މި ފަލަސްތީނަށޭ ކިޔާފަ ގޮވާލެވިއްޖިއްޔާ ހަމަ ދިވެހިން އެކިއެކައްޗަކަށް ތެދުވެގެން ހަމަ އެ މަސައްކަތުގަ އުޅޭ. އަޅުގަނޑު ފެންނާނެ މި އިދާރާއިން ވެސް ގެންދާ އެކި އެކި ޓެލެތޯންތަކުގަ ވެސް އަޅުގަނޑު ފެންނާނެ. އެ އަޅުގަނޑު އެންމެ ކުޑައިރުސް އަޅުގަނޑުމެން މީގެ ތެރެ ވަދެވުނީ ގާތްގަނޑަކަށް އެ މަންޒަރުތައް ފެނިގެންނޭ ބުނެވިދާނެ. ފަލަސްތީނުގެ ހަރަކާތަކީ އަބަދުވެސް ދިވެހިން ވަރަށް ބޮޑު ސަޕޯޓެއް ދޭ ހަރަކާތެއް. ބައެއްފަހަރު އެންމެންނަށް ކަމާކަން ފަށާ ވަގުތަކަށް ނުދެވިދާނެ. އެހެން ނަމަވެސް، ހަމަ އެންމެންގެ ހިތާ ހިތް ގުޅިފަވަނީ މިފަދަ ކަންތައްތަކަށް ނުވަތަ ފަލަސްތީނަށް ނަސްރު ދިނުމަށް. އެއްބަޔަކު ޓީވީން ލައިވްކޮށް ބަލާނެ، އަނެއްބަޔަކު ފަންޑު ދޭނެ މިކަމުގަ، މި ހަރަކާތް ކުރިޔަށް ގެންދިއުމަށް، އަނެއްބަޔަކު ހާޒިރުވެ އަޑު އުފުލާނެ، އަނެއްބަޔަކު މިކަންތައްތައް ޝެއާ ކުރާނެ. ރާއްޖެތެރޭގެ ވަރަށް ގިނަ ރަށްތަކުން އެބައެދޭ މި އެ ރަށްތަކުގަ މި ހަރަކާތްތައް ޖައްސަން. އެކަމަކު މިވަގުތަށް ދެން އަޅުގަނޑުމެން ސްޓޭޝަން ވެފަ މިތިބެނީ ކެޕިޓަލް ސިޓީގަ ވީމަ އަޅުގަނޑުމެންނަށް ފަސޭހަ. މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ބައެއް ރަށްތަކުގަ އަޅުގަނޑުމެން ވާނެ ޖައްސާފަ، އައްޑޫ އަދި އުތުރުގެ ބައެއް ރަށްތަކުގަ ވެސް މެދުރާއްޖެ ތެރޭގަ ވެސް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ އެދެނީ މި ހުރިހާ ދިވެހިން ވެސް އެމީހެއްގެ ވަގުތު ހަމަ މެނޭޖު ކޮށްލާފަ، އެދުވަހު އެތަނަށް ހާޒިރު ވުން ކިރިޔާ ވެސް ދެވޭ ކަމުގައި ވާނަމަ. އެހެނީ މިކަމަކީ ފަލަސްތީނު ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުމެއް ގެނުވާދޭ ކަމެއް. އެމީހުންނާ އެކުގަ އެބަ ތިބިކަން ބަޔަކު. އަޅުގަނޑުމެން އަދި ރާއްޖެ ކިތަންމެ ކުޑަ ނަމަވެސް، ރާއްޖޭން ވެސް އެބަ ތިބިކަން ތިމަންމެންނާ އެކުގަ، ކިތަންމެ މަދު ބަޔަކު ނަމަވެސް، އެވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެން ނޫންތޯ؟ ހިތާމައިގެ ވަގުތުގަ އަބަދުވެސް އަނެކުންގެ ސަޕޯޓް އެވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވެ ހުރިހާ ބޭފުޅުން ވަގުތު ހުސްކޮށްލާ ދިޔުން މި ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުވެސް ހަމަ މި ޝިޔާމް ސަރ ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އިލްތިމާސް ހަމަ ތަކުރާރު ކޮށްލާނަން. ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ރެލީގަ ބައިވެރިވެ ދެން ހަމަ ބައެއް ބޭފުޅުން ހަމަ ސުވާލު ކުރައްވާފާނެ ހަމަ ރެލީއަކުން ކޮންކަހަލަ ކަމެއްބާއޭ ވާނީ. އެހެންނަމަވެސް ހަމަ ޝިޔާމް ސަރ ހަމަ ފާހަގަކުރެއްވި ގޮތަށް އެއްކަމަކަށް އަޅުމެން އެބަ މި ކަމާ ގުޅޭ ގޮތުން އަޅުމެން ހަނދުމަ އާކުރަން ވެސް އެބަޖެހޭ. އަޅުމެން މިހާރު މި އުޅޭ ބިޒީ ޝެޑިއުލްގެ ތެރޭގަ ވަރަށް ފަސޭހައިން ކަންކަން ހަނދާން ނެތޭ ގޮތަށް މިކަހަލަ މުހިއްމު ކަންތައްތައް އަޅުމެން ހަނދުމަ އާކުރުމަށް ހަމަ މިކަހަލަ ރެލީތައް ވަރަށް މުހިއްމުވާނެ. އަދި ހަމައެއާއެކު އޭގެ އިތުރަށް މި އަޅުމެން އަމިއްލައަށް ވެސް މިކަމާ ބެހޭ ގޮތުން މައުލޫމާތުތައް ދެނެގަނެ އިތުރަށް އަހުލުވެރިވުމަށް ލިބޭ ފުރުސަތެއް. އަދި ހަމައެއާއެކު މި ބޭރުގަ ތިބަ ފަލަސްތީނު ރައްޔިތުންނަށް ވެސް މި އިތުރަށް މީހުންނާއެއްކޮށް ހަމަ ބަޔަކު ތިބިކަން އަންގާލަދިނުމެއް ހަމަ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރެހެން އެކި ތަންތާގެ އެއްވަރަށް ރާއްޖޭގަވެސް ހަމަ އެ ކަމަށް ހަމަ ސަޕޯޓް ކުރައްވާ އެ ކަމަށް އެ މީހުންނާއެއްކޮށް ބަޔަކު ތިބިކަން އަންގާލަދޭން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބިގެން މިދަނީ. ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ މި ރެލީގަ ބައިވެރިވެދިނުމުގެ ހަމަ އަޅުމެން އިސްރާގެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން ވެސް.